I'm Teacher Josie, and today I'm reacting to episode 7 of Lip Tui. So we almost got some sexy time between Pat and Ty in the last episode, but Pat put a stop to it because he felt that Ty wasn't ready yet. I don't know why Pat thought that when Ty literally threw his glasses on the floor in anticipation of the sexy time. But, you know, they stopped and they will wait until Ty is ready. Although, like I said, I felt that he was already ready in the last episode. And you know what? Let them take their time. Pat also kind of recommended and suggested to Ty that they should go to the mountain where Ty's parents or where Ty's father proposed to Ty's mother, because maybe they could kind of get like some answers as to whether or not they should be together or something along those lines. But Ty wasn't initially thrilled about the whole idea. And Pat actually even went to the extent of suggesting to his veterinary clinic that they should have an outreach program there just so that he could have an excuse to go to the mountain on company dime, by the way. And, you know, it looked like Ty wasn't going to go with Pat at first, and Pat looked kind of disappointed. But at the last minute, Ty decided that, you know what, let me go to this mountain with this man, with Pat, and they are there right now. So, complicating things though, is that Tian volunteered to be part of this outreach program, and he's bringing Lamphan to the outreach. So Pat and Lamphan finally met each other at the end of the last episode. They haven't really talked to each other yet. But I am very excited for this episode because it looks like Pat and Lamphan are going to have their Brandy and Monica showdown. They're going to be claiming that the boy is mine, Ty is mine, and I'm very much here for it. Just want to quickly remind everyone that on YouTube, I can only add something like 60% of the episode to my reaction. At least that's kind of what I think the guidelines are, because officially the series hasn't released any. But that's kind of what is allowed for any series that is released on iQIYI. So if you want to see my reaction to the full episode, then please head over to my Patreon. So I'm going to head into episode 7 now. I'm so ready for the showdown. I'm so ready for it. And I will catch everyone after. See you in a bit. มึงอะมาได้ไงก็กูกับไอ้ลมมาที่ค่ายเพื่อทำงานส่งอาจารย์อะมึงอะมาทำไมก็กูกับพี่โมมาทำรีเสิร์ชบทความกันที่ค่ายสพ.เนี่ยนะครับอืมใช่ก็พอดีโรงพยาบาลสัตว์ของโซเมตเราอะเป็นคนจัดค่ายนี้ขึ้นมาไหนว่าไม่รู้จักใครไงไอ้ลมโซเมตมาแสดงว่าโซเมตพี่ตายก็มาด้วยเหรอครับอืมเดี๋ยวก็ได้เจอกันแล้วOh my god This background music is everything คนนี้เหรอเออโซเมกูเองอะชื่อพัทพี่พัทอ๋อน้องชายผมครับชื่อแสงเทียนแล้วก็นั่นลมฝนเพื่อนน้องชายผมโอ้ the look on Lamphan's face โอ้ครับผมขอเสียมารยาทถามเมคชัวร์อีกรอบนะพี่เป็นโซเมตไอ้ใต้จริงดิครับผมที่โคตรอยากเจอพี่เลยรู้ไหมเนี่ย Oh my god he's so excited I love this
Meanwhile, Lamphon is not here for it. รีบไปไหนอ่ะฮะมึงกับกูต้องไปแจ้งชื่อเลิกเสียเวลาได้ละขอตัวนะครับนี่ไปไหนของมันวะเดี๋ยวผมมาคุยใหม่พี่ขอตัวนะครับเจอกันมึงลมลมไปห้องกันครับWhat is this? ขอบคุณครับ This looks like the honeymoon suite. Is it the honeymoon suite? I think it might be. This is a big room. ไปนอนฝั่งไหนฝั่งนี้ก็ได้ครับพี่พัทโอ้ Hello.Aha. อะไรครับเนี่ยก็หนึ่งเดือนมาเนี้ยเราสองคนไม่มีโอกาสได้อยู่ด้วยกันเลยไง Really? ฉันว่าไปแล้วก็ล่าสุดที่เราสองคนอยู่ด้วยกันสองต่อสองเราก็ That was a month ago?Okay. Oh. เดี๋ยวได้ไปช่วยฝ่ายสวัสดิการก่อนดีกว่านะครับเหมือนเขาจะขาดคนอยู่ Oh. ไปก่อนนะครับWhy are you avoiding him, Ty? Okay. Uh-huh. กูจองฝั่งนี้กูขอแล้วนี่หน่อยดิครับดีดิมึงเอาพวงกุญแจนี้มาจากไหนวะเฮ้ย What are you doing? อะไรของมึงเนี่ยของสำคัญของกูStop hitting him! ดีแล้วนะกูคุ้นพวงกุญแจนี้มากเลยอ่ะก็มันอยู่กับกุญแจคอนโดกูมึงจะไม่เคยเห็นได้ไงไม่ใช่แบบนั้นกูว่ากูเคยเห็นใครสักคนนึงอ่ะที่ใช้พวงกุญแจเนี่ยใครวะกูว่ากูเคยเห็นใครสักคนนึงอ่ะที่ใช้พวงกุญแจเนี่ยใครวะจำไม่ได้ทำไมอ่ะดูอยากรู้นะเนี่ยเรื่องกูเจ้าของพวงกุญแจเนี่ยเคยช่วยชีวิตกูไว้ oh, really? แต่กูมองหน้าเขาไม่ทัน
แต่กูก็ถือว่าเขาเป็นรักแรกของกูละรักแรกด้วยมึงนี่ประหลาดเนาะเป็นหลงรักใครก็ไม่รู้หน้ายังไม่เคยเห็นด้วยซ้ำคนที่เป็นโรคหูดับก็เหมือนกันปะวะDon't tell me that was Ty who gave him the keychain. ไปเช็ดกล้องเสร็จแล้วไปคุยกับมึงแล้วเสียเวลาใช่ไหมคุยกับมึงก็เสียอารมณ์เหมือนกันนั่นแหละยอดดอกเฮ้ยYes. Yes, Pat. Lomfon is looking at your man. Mm-hmm. Oh. Oh, I heardพาร์ทมึงจะกินไหมข้าวอ่ะไม่มองอยู่นั่นน้องคนนั้นอ่ะกูก็รอน้องเขานี่ไงนี่มึงมาเข้าค่ายนะไม่ได้มาเฝ้าแฟนเฮ้ยคนที่ไม่ใช่แฟนโอ้ไม่ได้หรอพาร์ทกินก่อนเถอะเดี๋ยวเราต้องมีคุยกับน้องในค่ายก่อนไปประชุมที่หมู่บ้าน9โมงนะมันจะถึงเวลาแล้วด้วยฮะตั้งแต่9โมงยัน6โมงเย็นเลยเหรอวะเออดิต้องเผื่อเวลาเลทด้วยนะกูว่าพี่ฟูกับพี่รุ้นแม่งเล่นเราละวางอย่างงี้ทุกวันเลยป่าวะแค่เนี้ยยังจิบจิบพรุ่งนี้นะเตรียมตัวเลยไปบ้านบนดอยค่ะอ้าวโอ้บนดอยเลยเหรอใครจะไหวอ่ะตื้บตื้บเลยหิวข้าวจังเลยกินข้าวด้วยนะคะค่ะเสร็จเรียบร้อยแล้วหมดเหรอคะเรียบร้อยแล้วค่ะอร่อยมากน่ากินนะ I mean I kind of feel for Lomfon พี่ชายน้องนั่งอยู่นี่ไม่คิดจะทักกันบ้างไงแล้วมึงสนิทกับพวกพี่เขาแล้วหรือไงเสียงดังขนาดนี้นี่ก็เพื่อนพี่เขยอยู่แล้วปะยังไงพวกพี่ๆก็เอ็นดูผมอยู่แล้วใช่ไหมครับเขาไม่ใช่พี่เขยมึงไร้สาระผมขอโต๊ะก่อนนะครับผมอิ่มแล้วอ่ะ he can't eat that anymore because it's too salty oh my god not fun the saltEmanating from Lomfon at the moment. เฮ้ยพวกมึงกูว่าเรารีบกินกันเถอะป่ะเดี๋ยวเรามีประชุมกับน้องๆต่อเฮ้ยจริงเหรอวะกูยังไม่ได้กินผลไม้เลยอะแค่อันเนี้ยอดทนหน่อยเราเป็นพี่โตสุดนะมันน่ากินอะน้องพี่พัฒน์ไม่กินข้าวหรอครับพี่ก็รอใต้มากินพร้อมกันด้วยนี่ไงน้องพี่พัฒน์มีประชุมต่อนะพี่บอกมาแล้วไม่ยอมกินเลยอะใต้ไม่เป็นไรหรอกพี่อยากกินข้าวพร้อมใต้หน่อยอยากได้กำลังใจ Oh my god they are too cute they are too cute ลมฝนเฮ้ยลมฝนอะไรของมึงวะมึงพูดไม่ดีแบบนั้นแล้วเดินออกมาเนี่ยนะมึงพูดเรื่องพี่มึงกับพี่พัฒน์ไม่ถูกเองปะมึงเคยถามเขาเบ้าเขารู้สึกยังไงอะถึงเขาจะคุยกันอยู่จริงแต่เขาอาจจะไม่ชอบพี่พูดก็ได้ปะแต่อินเนอร์มึงไม่ได้สื่อแบบนั้นนะเว้ยเตือนมึงไว้ก่อนเลยนะมึงจะทำอะไรมึงคิดดีๆ
พี่กูกับพี่พัดเขาเป็นโซลเมทกันกูไม่ยอมให้มึงมายุ่งกับความสัมพันธ์ของสองคนนั้นแน่มึงอย่าเข้าใจผิดมึงจะห่วงพี่ชายอะไรขนาดนั้นวะBecause he likes you. ไม่เคยห่วง He's not possessive of his brother. ก็ถ้ามึงไม่ได้คิดอย่างที่มึงพูดอ่ะกูไม่ได้อะไรปะถ้ามึงคือกูจริงกูขอโทษ Ooh, he apologized. I wasn't expecting that.มึงฟังกูนะกูแค่ไม่เชื่อเรื่องโซเมดอะมึงว่ามันไม่แปลกเหรอวะที่โลกของเราจะกำหนดชะตาชีวิตของคนเรามาตั้งแต่เกิดเลยอะก็พูดยากปะวะก็คนที่เขาเป็นโรคหูดับก็จะได้ยินแค่เสียงของคนคนเดียวตอนฝนตกอะถ้าไม่ใช่ชะตาผูกเอาไว้มึงจะเรียกว่าอะไรวะโคอินซิเดนต์ไงฮะเหตุการณ์ที่เกิดขึ้นร่วมกันโดยบังเอิญแม่งไม่จำเป็นต้องมีพรหมลิขิตเลยเว้ยไม่มีใครมากำหนดความรักของมึงได้ปะมีแต่ตัวมึงเองเท่านั้นแหละI mean both sides เทียบกันไม่ได้ปะวะก็ถ้าโลกของคนคนหนึ่งจะมีแค่เสียงของมึงตอนที่ฝนตกแล้วโลกของมึงก็จะมีแค่เสียงของคนคนนั้นแล้วถ้ามึงเป็นโลกหูดับแล้วไม่มีโซเมทโลกมันว่างเปล่ามากเลยนะเว้ยมึงใช้อารมณ์คิดอะบางเรื่องมันก็ใช้เหตุผลไม่ได้ปะนี่มันเรื่องความรักด้วยพูดมึงเคยมีความรักงั้นแหละยิ้มห่าเลยโทษ At least they're getting along now kind ofทำไรเนี่ยจังหวะเมื่อกี้มึงเท่ดีอะจะถ่ายทำไมไม่บอกก่อนวะกูมีมุมหล่อของกูนะเว้ยโอ้ really เมื่อกี้ดีสุดละมึงรู้ตัวมึงชอบแอกอะคนไม่แอกล้อเลียนมึงทำเหี้ยอะฝนไอ้ที่ลมฝนอะไรวะดูโอ้ It's so pretty โคตรสวยเลยว่ะสวยจริงว่ะUh-huh.
พี่ขอโทษครับพี่ทำให้ได้ตื่นหรือเปล่าเปล่าครับตายเองก็นอนไม่ค่อยหลับอยู่แล้วพี่แค่รู้สึกตึงๆอ่ะน่าจะเพราะว่าผมงานหนักไปหน่อยงั้นให้ตายนวดให้ไหมตายนวดเป็นเหรออืมเมื่อก่อนตายชอบนวดให้พ่อบ่อยๆอ่ะงั้นตายนวดให้พี่หน่อยนะขออนุญาตนะครับนวดแล้วนะสบายจังพี่ไม่รู้นะว่าตายรู้ตัวไหมแต่ตอนนี้ตายน่ารักมากเลยนะว้ายโอ้เวลเริ่มแกงพี่ก่อนเองนะPut this honeymoon suite to good use. Oh my god, this is it.Oh my god, the song! Oh my god!My God. Oh my god. Oh. Oh.
้ายังไม่พร้อมอ่ะโอ้โอเคอือฮึขอเวลาต้ายหน่อยนะโอเค I mean that's a fair ask งั้นให้ต้ายช่วยพี่พัดไหมต้าย help you ต้ายโอเคได้ไหมOh my god. Ah, he is really looking at it. Oh. Oh, okay. Mm-hmm. That was really sweet.I have to say. Oh. พี่ผู้หญิงคนนั้นเขาเป็นใครเหรอครับดูน่ารักจัง Isn't that ตายยังไม่เห็นเขาเลยอ่ะอ๋อรู้สึกจะชื่อนาลานะเพิ่งมาถึงค่ายเราเมื่อเช้านี้เองอ่ะ Ooh That's Pat's ex โอ้ยพี่โบน้องเสียงตายมาพอดีเลยมาเพชรมาเจอกุ้งยากาศนายเจ้ามีการฮึ่ยฮั่นหน่อยคุณอลาเจ้าค่ะเดี๋ยวน้องจะฮึ่ยน้องไปเจอคุณอลาแห้งๆนึงเนอะแจ้งงานข่าวแล้วเจ้าป่ะไปเตอะยุ่งขนาดเลยเจ้าพี่โบจ้าเจอกันเด็ดพักเนาะจ้าพี่โบเด็ดพักก็ได้ค่ะจ้าเจ้าพี่ชื่อนาลานะน้องชื่ออะไรคะแสงใต้ครับแสงใต้ชื่อเพราะจังเลยอ่ะฟังแล้วนึกถึงแสงออโรราเลย พี่นาราก็น่ารักเหมือนกันครับพี่หมายถึงชื่อพี่นาราครับนี่พี่ก็เตรียมวัตถุดิบไว้ประมาณนี้อ่ะแต่ว่าไม่แน่ใจว่าจะพอสำหรับทุกคนไหมยังไงแสงใต้ช่วยพี่ดูหน่อยนะเท่าที่ผมดูแค่นี้ก็น่าจะพอแล้วครับงั้นเรามาเริ่มทำกันเลยไหมมาแปลกดีนะเจ้าปกติอ่ะใต้ไม่ค่อยสนิทกับใครง่ายๆนะเนี่ยพี่โบเจ้าฮะเดี๋ยวน้องจะไปพอรถปิกอัพกำฝากหน่อยได้ก่อเจ้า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 พอพี่โบข้างกำเนอะเจ้าอะไรอีกเนี่ยอะไรล่มกับเจ้าทำไมจ้าทำให้คนงามเจ้าข้าวกล่องน่ารักจังครับจริงเหรออืมนี่พี่ตั้งใจทำให้แฟนเก่าเลยนะเนี่ยคือ by the way is your current boyfriend Sang Tai พอดีแฟนเก่าพี่เขาเป็นสัตวแพทย์ที่มาค่ายนี้ด้วยอ่ะพอพี่รู้ข่าวก็เลยตั้งใจจะตามมาง้อเขาถึงที่นี่เลย
Oh, you're not going to be smiling later. จริงๆพี่เขาก็เลิกกันมานานแล้วนะแต่ก็แปลกดีที่เรายังจํารายละเอียดทุกอย่างเกี่ยวกับเขาได้อ่าฮะเขาชอบอะไรไม่ชอบอะไรไข่เจียวก็ห้ามใส่น้ํามันเยอะเวลาหั่นแครอทก็ชอบให้หั่นเป็นดอกไม้แบบเนี้ยผมมั่นใจนะว่าพี่ต้องง้อแฟนแน่ๆ I don't think you want that Thai แสงใต้พูดอย่างนี้พี่ก็ใจชื้นแย่ดีขอบใจนะ Anara, this is the soulmate that you were arguing with Pat about พี่นาราครับแฟนเก่าพี่นาราชื่ออะไรล่ะครับเผื่อตาจะรู้จักกูคนเจ้ารถปิกอัพมาแล้วเจ้าปะได้ค่ะไปเจ้าช่วยกันขนครัวเหรอเดี๋ยวต้องรีบไปละเรียบร้อยไหมเรียบร้อยเข้ามาแล้วเจ้าเข้ามาแล้วมาแล้วมาเลยขัดใจมาลำยังเก่าเจ้ามาเลยเนอะพี่โบพี่จ๋าเข้ามาแล้วเจ้ามาเลยเอาข้าวกันเจ้าฮ้อนขนาดฮ้อนปิ่นโตเนี้ยพิเศษเพิ่มไข่ดาวป่ะครับเทียนอุ้ยพี่ชายหยุดหยุดไม่ใช่ของมึงโอ้นี่กูน้องมึงน่ะเออน้องก็ส่วนน้องแล้วเห็นพี่พัดปะยังไม่เสร็จงานเลยมั้งเห็นว่าเข้าไปช่วยเคสอะไรสักอย่างอยู่ท้ายหมู่บ้านอ่ะข้าวมึงอยู่นู่นนะน่ะของต่างๆนั้นอ่ะปกติไม่พิเศษไม่สำคัญโอ้ทาย that was kind of that was a little harsh oh is he gonna see Pat and Nara talking กินข้าวยังคะยังเลยครับงั้นไปกินข้าวกับพวกพี่ไหมปะไปตรงจุดรวมตัวกันไปด้วยกันไปด้วยกันใช่ๆพอดีพัดทำงานอ่ะน่าจิกนานเลยคือใต้ยังไม่หิวอะครับเอาหน้าไปด้วยกันไปลองท้องก่อนก็ได้แล้วก็ค่อยไปหาพัดเนาะ Oh they are definitely trying to hide Pat โอ้ยหิวข้าวแล้วไปกินข้าวกันใช่ไปกินข้าวกันอ้าวน้องเสียงใต้ไอ้พัดมันอยู่ตรงตรงนู้นใช่ไหมครับขอบคุณนะครับหิวข้าวเอานะมึงกูว่าเป็นไงก็เป็นกันแหละ I mean I thought the showdown was gonna be between Pat and Lamphon Apparently it's gonna be between Thai and NaraI was not expecting that today. Oh. Oh my God! And he walks in on this. Oh, Pat.Oh my god, Thai. Ooh. ใต้หายตัวไปฮะเดี๋ยวพวกเราสองคนไปดูหลังค่ายนะเดี๋ยวพี่ไปดูในบ้านเองใต้ไปที่ดอยแม่เพียงทำไมกูคิดไม่ถึงวะแย่ละเจ้าเพราะว่าฝนจะตกหาใหญ่เลยห้าม
ทุกคนเข้าป่าขึ้นหน่อยเด็ดขาดโอ้ well That was unexpected. It was really unexpected. Like, honestly, I thought that this episode would just be like a showdown episode between Lamphun and Pat. But Pat is just slow. He's like so confident in his relationship or whatever it is that you call it that he has with Ty that Lamphun is not even in Pat's radar. So no showdown happened between Pat and Lamphun. I'm mildly disappointed that we didn't get one. However, with Nara showing up and kissing Pat in that last scene, just after Ty got to know Nara and meet her, and you know, not gonna lie, I kind of felt for a brief second that maybe he was kind of crushing on her as well too. But now he knows that Nara is Pat's ex, and that Pat is the ex that Nara is trying to get back together with. Oh my god, I was not expecting that today. That was not in the preview, that was not on my radar. It is going to get messy. It is messy already, actually. It's going to get really messy in the next episode. Oh my god. Oh my god. Well, as far as Lamphun is concerned, he was very salty in this episode. Not going to lie. Very, very salty. But it looks like after that talk with Tian and with that moment they shared, taking the footage of the stars in the sky, I think that Lamphun might direct his romantic interest towards Tian moving forward. Hopefully that's the case. I mean, we know that is inevitably what's gonna happen. But not gonna lie, I'm still kind of disappointed we didn't get a proper showdown between Lamphun and Pat. I get why we didn't, because like I said, Pat is really confident about himself and Ty, but you know, it'll change now with Nara in the picture again. But what can I say? I really like the series. I really do. It is going to get messy, but I'm here for it. Thanks for watching my reaction to episode 7 of La Pluie. Enjoy your weekend. Take care, and I'll catch you in the next one. Bye.